안녕하세요. 백마장군 제시다입니다. 어떤 무리에서 좀 살아남으려면 어떻게 하는 게 가장 좋을까요? 뭐 회사면은 뭐 회사, 뭐 동아리면 동아리, 이런 무리에서 좀 살아남으려면 어떻게 하는 게 가장 좋을 것 같으세요? 라인을 잘 타야지. 라인을? 근데 본인이 뭔가 대장을 하고 싶어요. 그래도 라인을 잘 타야지. 대장 밑에 가야 대장이 되지. 아, 대장. 오너 밑에 가야 오너가 될 수 있지. 그래서 제가 인물 한 명 가져왔는데 이분은 이런 무리에서 좀 어떨까? 좀 어떻게 해야 될까? 좀 한번 봐주세요. 근데 이 사람은 독고다이잖아. 맞아요. 남에게 큰 관심이 없잖아. 맞아요. 약간. 나를 따르면 그냥 헤이덱 됐다가 오. 안 따르면 또 돌아섰다가. 맞아요, 맞아요. 그러니까 야 무슨 무리를 만들어. 에이씨 화가 나. 너희가 잘못한 거지 나는 잘못한 거 없어. 너가 잘못한 거지. 나는 화가 나. 아, 그래요? 이해 안 돼. 이걸 왜 이렇게 해? 저렇게 하면 더 좋았잖아. 그러니까 돈을 못 벌고 네가 그러니까 안 되는 거야. 진짜 문제다 문제. 불만 불평이 어마무시해. 이분이요? 오. 근데 그 불만 불평이 맞게 불만 불평을 한 건가요? 아니면 그냥 본인 생각에 불만 불평? 내 기준. 내 기준. 봐봐. 이 사람을 두고 보면 답답해. 답답해. 답답해 하는데 자기 인격이 있으니까 자기 감정을 다 내비치지는 않아. 근데 은연중에 이 말에 실수가 와. 그 표정에 실수가 와. 이분이요? 오. 평소에 좀 어떤 사람이에요, 이 사람은? 팔색조? 팔색. 얼굴 자꾸 바꾸는 사람. 오. 그게 좋을 수도 있고 나쁠 수도 있겠네요. 그렇지. 뭐 인품 있게 하기도 하면서 속에는 내가 쫌생이 같은 마음도 있고 또 계획도 세우는데 계획대로 안 되면 그러니까 나쁜 말은 하진 않아도 자기 그 감정 컨트롤이 안 되는 거지. 그러니까 여러 가지 이 얼굴의 표정이 막 계속 왔다 갔다 해. 근데 이 사람은 좋은 사람이다 나쁜 사람이다 개념이 아니라 산만해. 정신이 혼란해. 지금 본인의 상태가 그런 거예요? 원래 그런 사람? 원래 그래. 산만해. 야, 너 무슨 말인지 모르겠어. 그러니까 차근차근 얘기해봐. 들어주는 사람이 좋아야 좋은 사람이야. 들어주는 사람이 힘이 없으면 별로인 사람이야. 그러니까 리액션이 좋아야 좋은 역량을 가질 수 있고, 네네네. 그 리액션이 잘 되는 사람이 들어와 이 사람이 괜찮은 사람이 돼. 이분 올해는 좀 어떨까요? 이 사람 근데 꾸준히 좋지 않나? 좋았다가 지금 뭔가가 좀 한번 꺾였다가 다시 뭐를 하려고 하고 있거든요. 근데 이 사람이 그래도 인지도는 잘 깔았나 봐. 말하기가 좀 조심스러워. 그래요? 근데 이 사람을 두고 보면 꺾인 적은 없어. 쉰 거야. 뭐 그럴 수도 있어요. 자기가 살짝 쉰 거야. 자기가 꺾인 적은 자기 몸에 무리가 오고 자기 느낌상 좀 이게 흐름이 나를 안 옹호해 주는 것 같아서 잠깐 쉰 거야. 사실 그냥 회사로 따지면 쫓겨났어요. 쫓겨났어. 자기가 그러려고 그런 게 아니라 쫓겨났어요. 회사로 따지면. 근데 또 한편에 자기 편이 있어. 맞아요. 있긴 한 것 같아요. 제가 봐도. 근데 아마 행동 실수 말 실수였겠지. 약속을 안 지킨 게 아니라 핑계가 많았어. 그러니까 왜 우리가 늦게 오면 죄송합니다 하면 끝나는 거잖아. 네네네네. 그치? 네. 근데 거기서 그게 아니라 이유가 있는데 남이 듣기에는 그게 맨날 똑같은 소리인 거지. 네. 그 지겨운 거야. 뭐 회사로 다시 따져볼게요. 회사로 따지자면 이 회사는 A로 가자고 했는데 이분이 B로 갔어요. 약간 자기 길로 갔어요. 약간 그런 게 약간 있어서 돈 문제 아니야? 돈 문제는 아니었어요. 그냥 회사에 뭔가 아무튼 이런 결정 문제였어요.
회사로 따지면. 회사를 따지면. 네네네. 근데 이 남자는 자기가 후회하진 않아, 그 선택에. 오. 맞다고 생각하거든. 오. 왜냐면 내가 B로 가자는 이유가 100가지였고 네가 네. A로 가자야 되는 거는 네. 너의 경제적 사정이나 어떤 너의 상황에 너의 어떤 투기심이 되는데 네네. 나의 이 넓은 여력으로 봤을 때는 너가 좀 부족한 것 같다라고 일침을 놨을 거야. 근데 나가면서 뭐라고 했냐면, 다시 돌아온다 그랬어요. 응, 알비백. 뭐 그것도 지금 지 생각이고. 예, 다시 돌아오면은 잘할 수 있을까요, 이 사람? 근데 오히려 A라는 그룹에서는 그러니까 A라는 집단에서 얘가 B로 가버렸잖아. 네네네. A는 사실 더 좋아. 더 융합이 잘 돼. 그럴 수 이 있어. 사람이 사라지면서 오히려 우리가 큰 인물만 있다고 잘 되는 건 아니거든. 네네. 나머지 사람이 단합이 잘 돼도 잘 되거든. 아, 근데 네네. 오히려 더 좋아. 나간 자리가. 아, 그래요. 근데 이번에 아무튼 이분이, 이제 중순에 정말 중요한 결정을 해야 돼요. 그 중순 좀 운은 좀 어떨까요? 없어. 중순이 그렇게 좋진 않아. 아, 그래요? 안 좋아요? 중순운이 그렇게 좋진 않아. 근데 근데 이 사람을 보면 꾸준히 나는 뭔가 활동하고 바빴던 걸로 보여. 개인사도 그렇고 일도 그렇고 맞아요. 너무너무 바빴던 걸로 보이는데 네. 지금 당장 이 남자의 중순운 우리가 아까 봄, 늦봄에서 뭐 네. 가을 전까지만 바라보면 네네. 실속은 없어. 아, 이분이 실속은 없어요? 실속은 없어. 아, 이분이 나중에 다시 회사로 따져볼게요. 회사에 직급이 되게 많잖아요. 제일 높은 사람이 회장이잖아요. 회장까지 할 수 있을까요? 아니 안 받아준다니까? 아니. 자기가 만약에 본인이 만들어서 하면. 아니. 그건 안 돼. 이 사람은 누구 도움 없이는 안 돼. 아, 그래요? 그러니까 그게 피디님 말하는 거 그거잖아. 이 사람이 뭔가를 세워서 자기가 리더로 갈 수 있냐잖아. 네, 맞아요. 그치? 맞아요. 근데 그거는 불가능해. 왜냐면 중간 다리가 너무 흐느적거려. 그러니까 이 남자의 독고다이의 고집이 자기가 본 세상을 말하는 거잖아. 근데 그게 우리가 여러 사람이 들었을 때 꿈 얘기하는 거거든. 현실감이 좀 부족한 거야. 만약에 하면은 부러질 수도, 뭐, 잘 안 될 수도 있다는 말씀이시네. 진행이 봐봐. 만약에 이재명이가 저 다리를 지어라 했는데 돈이 없어. 어떻게 줘? 아, 그런 식이. 그치? 아. 근데 돈은 있는데 돈이 있으니 지어라 했는데 사람이 없어. 어떻게 지어? 약간 이런 식인 거야. 그러니까 누군가 좀 밀어주는 사람이 있어야지 이 사람이. 그렇지. 아무튼 봐봐. 내가 꿈을 꿨는데 저기 다리가 세면 우리나라 경제 발전이 된대. 그럼 네 꿈 얘기잖아. 이건 현실하고 안 맞잖아. 지금 만약에 이 사람이 정치인이면 가난한 국민이 있는데 지금 저거 지금 생산이 중요한 게 아니거든. 네네네네. 분량이 넘쳐나도 공장 운영하는 게 중요한 게 아니잖아. 근데 이 사람은 나가자 추진하자고 하는데 이 남자의 지금 운은 뒤를 돌아보라고 하거든. 너가 과거에 조금 너가 잘했다고는 너가 잘한 것도 있다고 얘기는 하지만 네 뒤를 돌아보니 너 문제점도 너무 많아. 조금 재정비해. 근데 너를 좋아하는 사람이 한 그룹이 있지만 다들 지금 메가리가 없잖아. 이렇게 돼버리는 거야. 아, 알겠습니다. 이제 누군지 빨리 알려드려 볼게요. 근데 선생님 잘 모르실 수도 있어요. 이 사람 한동훈 전 대표예요. 아이씨. 욕 바가지로 먹는 사람이네. 네, 아무튼 이분 그 국민의힘에서 아무튼 뭐 어디 갔어? 제명당했어요. 아. 제명당해서 어디 가나? 지금 무슨 소속이에요? 지금 그래서 이분이 지금 6월에 지방선거가 있는데 그걸 이제 혼자 나올 건지 어디를 들어갈 건지 아무튼 뭐 누군가에 뭐 해가지고 같이 나갈 건지 아직 아무것도 정해진 게 없어요. 근데 우리 중순의 지방선거? 네, 6월에 있어요. 6월. 근데 실속이 없대. 저기 어디 면장하면 몰라도. 아, 그래요. 그래도 이분이 좀 영향력이 있나 봐요. 이번에 토크 콘서트 했는데 거의 뭐 사람이 2만 명 가까이 모였어요. 2만 명으로 국회의원 될 순 없잖아. 아, 그쵸. 그만큼 아직 인지도가 그래도 좀 있나 봐요. 이분 자체가. 근데 지금 이 사람이 어쨌든 선거를 할 거 아니야. 네네. 그럼 거기서 막 도와주는 사람이 있겠지. 자비로 도와주는 사람이 많아. 아, 뭐 뭐 이런 공기업이 아니라 자비. 네네네네. 자기 뭐 개인 돈으로 후원해주고 이런 사람은 되게 많아. 네네네네. 많은데 여기에서 이 남자가 말하는 게 앞뒤가 안 맞아. 그러니까 아까 말했지만 자기가 이거를 얘기를 한다고 하는데 그게 우리가 또 전문가들이라서 따지잖아. 이게 네네. 가능하냐, 뭐 어쩌냐, 밀려.
밀린다. 운 그리고 국민의힘에서 말하는 건 뭐냐면 자기네들도 지금 위태롭잖아. 근데 여기서 지금 내설 사람이 없잖아. 그럼 좀 따라와 줘서 우리가 밀어 좀 가야 되는데 네. 이 사람이 갖고 있는 신념은 정의 플러스 고집이거든. 아, 그래요. 약간 근데 독고다이긴 한 것 같아요. 아, 그래. 근데 어쨌든 뭐 다른 거 다쳐서 지금 시험 보는데 시험운이 없어. 아, 그래. 시험 보듯이. 시험 보는데 시험운이 없어. 너 안 똑똑한 게 아니라 시험 보는데 시험운이 없어. 그럼 이분은 어디 들어가는 게 좋은 거예요? 안 받아준대. 어떻게. 그럼 결국에는 뭐 삽이 들어가 뭐 어떻게 당을 만들겠지만 그 당 허락도 잘 안 돼. 왜냐면 대표적으로 조금 무너지는 게 한 2개 있잖아. 네네네네. 그러니까 그게 만들어주는 게 쉽지가 않고, 그리고 지금 파벌 싸움에서 많은 사람이 동의를 해야 되잖아. 네네네. 근데 여기에서 이 사람을 갖다가 이용하려고 써먹을 수 있지만 이 남자가 잘못된 어깨인데 지금 자기 어깨가 너무 크다고 잘못된 인식이 있는 것 같아. 그러니까 말하는 건 되게 조심스러워. 이 사람 자체가. 참, 진짜, 아무튼, 뭐, 지금. 근데 우리 있잖아, 대통령 할 때부터 네. 내가 5년이 넘었잖아. 네. 이 사람 쭉 얘기했는데 난 쭉 안 좋다고 얘기하는 것 같아. 안 좋게 나가니까 안 좋게 나가. 그냥 쭉 안 좋게 나온, 너무 갈팡질팡했나 봐. 이분이요. 근데 이분이 만약에 그때 자기 소신을 좀 꺾고 거기에 계속 남아 있었으면은 좀 괜찮은 선택이었을까요? 일단 시험은 됐겠지. 거기에서 또 싸웠겠지만. 조금 더, 아무튼. 아니, 어쨌든 시험은 합격하니까. 그래도 그 학원을 다녀서 그 시험은 합격하니까. 그거는 좋았지. 차라리 어디에 있는 게 낫지. 이렇게 그치. 나온 거 자체가 이 사람한테는 맞아. 아무튼 뭐 좋은 그 결과론적으로는 별로인가 보다. 어쨌든 똑똑은 하니까. 어쨌든 내세우기 좋은 사람이잖아. 아무튼 이 사람 뭐 좀 조심해야 될 점도 있을까요? 그냥 본인 마음 추스리고 화해를 하시는 게 안 낫나. 화해는 불가능할 것 같은데. 아니 근데 이분 또 뭐 대통령 선거다 뭐 이런 것도 준비하실 텐데. 뭐 지금 당장은 안 해도 나중에 뭐 한 10년 뒤에 뭐 할 수도 그러니까 있죠. 어쨌든 이분은 계속 출마를 하시려고 준비를 하실 텐데 네. 어느 당이든 화해를 하는 게 안 낫나. 작은 당이든 큰 당이든 화해를 하셔서 미래를 도약하시는 게 안 낫나. 제가 봤을 때는 애매한 국회의원이 되는 것 같아. 그러니까 우리가 좀 약간 뒤로 밀려나는 느낌이 있어. 근데 여기에서 근데 저는 정치를 잘 모르지만 정치의 가장 좋은 힘은 발언권을 얻는 것 같아. 발언권. 그래야 뭐 가난한 사람도 들어올 수 있고 뭐도 부도덕하다고만 얘기를 해서 달라지는 건 없다 이거야. 부도덕한 걸 바로 잡으려면 내가 그 자리에 가야 된다 이거지. 근데 그 자리 가는 것까지 힘드신 분이 더 높은 자리를 어떻게 가시냐 이거지. 중심이 있어야지, 그치? 이인진 대통령 되는 게 더 빠르겠다. 이분 앞으로 그래도 언제가 가장 운이 좀 좋을까요? 머리 아프다. 자, 우리 말해라. 보자. 26년, 27년, 20. 근데 나 하나 물어볼게. 국회의원에 출마를 하잖아. 그게 순위에 밀려나면 다른 것도 같나? 활동은 하는데. 무슨 말씀이죠? 그러니까 이 선거에 나가잖아. 네네. 그럼 거기에서 실속이 없거든. 네네. 근데 뭔가 활동은 계속해. 그 무슨 다른 개인적으로 걸로? 움직이나 보지. 뭐 그럴 수도 있겠죠. 뭐. 개인적으로 활동은 어마무시하게 커. 그럼 그게 실속은 없는데 밀려나가 또 그 실속 있는 사람하고 또 그 뒷배가 되나 봐. 그 힘은 너무 좋고 일단은 26, 27, 28, 29, 30, 26, 27, 28, 29. 28년에 잠깐 좋은데 그것도 잠깐 반짝이야. 그럼 28년에 어디 뭐 같이 뭐 연합하든지 뭐가 하든지 할 거야. 근데 여기에서 또 구설이야. 26, 27, 28, 29 또 안 좋아. 29년 또 안 좋고 32년, 33년 정도? 아니 그래도 뭐 나쁘지 않죠. 30년. 아니 바닥은 안 떨어져. 그 아랫줄기에서 왔다 갔다 하는 거지. 살짝 올라갔다 살짝 내려갔다. 살짝 올라갔다가 조금 위에는 아니지만 또 올라갔다 내려갔다. 대통령 되긴 힘든데. 그래요.
선생님 봤을 때는 이분 뭐 마지막으로 좀 이런 건 좀 안 했으면 좋겠다 하는 그런 게 좀 있을까요? 좀 이런 거 안 하면 조금 더 좋은 자리를 갈 수 있다. 이렇게 포기하시는 게 안 나는. 그럼 가정도 평화가 오고 본인의 일도 많고 또 똑똑하신 분이라 사업을 얼마나 늘릴 수 있는 분이고 네. 한데 지식적, 학적, 논문적 막 다 갈 수 있고 교수도 될 수 있고 다 얼마든지 출중할 수 있는데 이 정치만 포기하면 편한 인생 같은데 뭐 잘못 가신 거 아닌가? 머리는 똑똑하니까 뭐라도. 아예 머리는 뭐 옛날에 좀 훈장이 감이지. 근데 이분의 사주는 왕이기보다는 왕을 가리키는 선생? 아, 진짜요? 왕이 되기보다 왕을 가리키는 선생의 사주랄까? 아, 그런 거 하면은 잘 된다. 그러면 역사 쪽에 남지. 알겠습니다.